전국 대부분 지역에 대설 예비특보가 내려진 가운데 내일 많은 눈이 내리겠습니다. 오늘 늦은 밤 수도권과 충남을 시작으로 내일은 전국으로 확대되겠고요. 돌풍과 벼락, 때로는 우박을 동반해 강하고 요란하게 쏟아질 수 있겠습니다. 강원 산지와 강원 북부 동해안에 최대 40cm 이상의 폭설이 예상되고요. 경북에 최대 20cm, 경기와 전북 동부에 최대 15cm 이상, 서울에도 5에서 10cm의 많은 눈이 내리겠습니다. 내일 전국에 바람이 강하게 불겠습니다. 서쪽 지역과 해안가, 제주도에는 순간풍속 초속 20m 이상의 돌풍이 예상됩니다. 내일도 꽃샘추위가 이어지겠습니다. 서울의 아침 기온 0도로 오늘만큼 춥겠고요. 낮 기온은 서울과 대구가 6도 선에 그치겠습니다. 해상으로도 거센 풍랑이 예상됩니다. 절기상 춘분인 목요일에는 평년을 웃돌며 추위가 풀리겠습니다. 내쉬었습니다.